湖月照我影，送我至剡溪。温润越地，婉转长歌。山水秀美的嵊州，孕育出了同样秀美的越剧。神仙眷侣，满台绝色。一出好戏，不负江南。越剧满足了人们对于才子佳人的所有想象。当书中自有颜如玉的落魄才子邂逅到了只羡鸳鸯不羡仙的鲤鱼仙子，清冷的苦毒夜变得温馨，摇曳的灯影里满是柔情。不免对我变作牡丹小姐的模样，前去一会便了。且把真身再隐藏，变作了牡丹小姐俏模样。只见她头难抬，眼圈开，脸盘与那盘君子啊。100多年前，梁山伯与祝英台的凄美故事就在嵊州的绿水青山间流淌了。有情山水滋养有情人，且看那18里山路蜿蜒曲折，正如有情人欲说还休。 梁兄。 贤弟，弟兄二人出门来，门前西桥成双对，从来西桥报喜讯。恭喜贤弟一路平安，一路平安，大家归。 青青荷叶清水荡，鸳鸯成对又成双。梁兄啊，银台上是女红妆，梁兄你愿不愿配鸳鸯？ 配鸳鸯，配鸳鸯，可惜你银台不是女红妆。 前面还有一口井，不知道井水有多深。梁兄，你看这井的两个人，一男一女笑盈盈。 愚兄明明是男子汉，你不该叫我的女人。 传说里不知道，前面到了观音堂。观音大士没来中，我与你梁兄来拜堂。 贤弟越说越荒唐，两个男儿做拜堂。走吧。 梁兄，你我红颜两分开。为何来？ 要是你两兄亲未定，小弟替你来做大媒。 贤弟替我来做媒，但未知千金是哪一位？ 是。哎呀，这是我家小九妹，她品貌实像我英台。 如此多谢贤弟来玉成。 两兄你花轿早来抬。雀东南飞，无理亦徘徊。这对为爱而生、至死不渝的孔雀，从汉乐府的琴弦上掠过，飞越漫长的岁月轮转，直到今天，仍然和着乐歌绚烂起舞。古往今来，戏曲都承载着高台教化的作用。舞台上曲折生动的情节，传递出一个个朴素的道理，比如善良终得圆满，比如好人一生平安。 许娘子，许娘子啊！花娘子，娘子啊。我与你一别3月13去，我魂牵梦绕苦思求，感谢娘子恩情重，今日里化作丹桂送我去。娘子啊，从今后天长地久，成夫妻，娘有事先敬上一杯合欢酒。梅芬，你来看，这园中月照竹青青，溪吟梅悠悠。啊，你我何不到园中一边赏景，一边饮酒啊？ 如此甚好。 娘子请。 相公请。 呀，好一派良辰美景。拜过天地，出西厅，夫妻双双行入园林。但只见兰花梅花数枝开，墙内翠竹带喜庆，我好比路边一棵苗。梦岳父昔日园中栽培情，如今长成栋梁材，又岂闺中女见阿金。这真是恩山义海结良缘。我一生百年报不尽。啊，娘子，请啊。 天的花儿几动心，动心桃李同名鸟。从今后，双宿双飞永不分。娘子。今夜是拉琴春闺满庭芳，梨子花阴月照明。我与你知音相得是天成，半是情缘半是恩。娘子啊，一根红绳两颗心，从今后花好月圆度良辰。官人，月盈交杯酒，心有合欢事。竹青青，带雪村，梅悠悠，望春归。心心相印情意深，天长地久永相随。心心相印情意深，天长地久永相随，永相随。金戈铁马的三国故事，经过吴侬软语的浸润，便平添了一抹温柔。乱世思英雄，绝代有佳人。吕布与貂蝉的传奇流传至今，况味种种，都付乐韵中。 待晚听章，服侍小姐出堂。 是。爹爹。儿啊，快去见过你数日见母的刘文后。 是。哎呀，爹爹。拜见温侯。 莫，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 莫讲还礼。儿啦，儿啦，有道人中地府天下无双，你不如在闺中常常靠在温侯那个是一路吗？ 小姐在闺中常常靠在。 是啊，今日相见，你该敬酒三杯。儿啦，快快敬酒。啊，温侯，这第一杯酒啊，是敬温侯扶老还大，谢神威。 温侯，请用酒。一杯。皇后，再请用酒。快来，快再敬第三杯酒。怎么还有第三杯？啊，皇后，这第三杯酒啊，是敬王后阴谋该死，命案成真。 沧海横流，正是男儿先伸手，但以见烈马看成舟，为家人也谁见殷勤劝酒，俺吕布转眼风光，迎眼风流。 良辰共美景，月是故乡明。本期我们相聚在越剧故乡嵊州，共同领略了这一江南剧种的婉约多情。感谢您收看本期的角儿来了，咱们下期再见。 良辰共美景，月是故乡明。本期我们相聚在越剧故乡嵊州，在青山绿水间，领略这一江南剧种的婉约多情。在丝弦雅韵中，品读越剧舞台上的经典佳作。感谢收看本期《角儿来了》，咱们下期再见。